أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين. ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އީމާންވެ، އަދި އެކަލާނގެ ފޮނުއްވި ނަބީންނަށް އީމާންވުމުގެ ތެރެއިން ހިމެނޭ އެންމެ މުހިއްމު ކަމަކީ، ﷲއާ އެކަލާނގެ ރަސޫލާގެ އަމުރުތަކަށް ތަބާވުން. އެގޮތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އީމާންވާ މީހާ، އެކަލާނގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށްވެސް އީމާންވެ، އެކަލޭގެފާނަށް ތަބާވުމަށް ﷲ އަމުރު ކުރައްވާފައިވޭ. يا أيها الذين آمنوا أطيعوا الله وأطيعوا الرسول. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން ﷲއަށް ކިޔަމަންވާށޭ، އަދި ﷲގެ ރަސޫލާޔަށް ކިޔަމަންވާށޭ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ކިޔަމަންގަތުމަކީ، އެހެންކަމުން އެ މަޤްޞަދަކަށްޓަކާ އަޅުގަނޑުމެން އެންމެން ދުނިޔެއަށް ފޮނުވިފާ މިވާ މަޤްޞަދު ފުރިހަމަ ކުރުމަށްޓަކާ ކޮންމެހެން ލާޒިމް ކަމެއް. ދިރިއުޅުމުގެ ޙަޔާތުގަ އަޅުގަނޑުމެން ﷲއަށް އީމާންވެ، ސީދާވެގެންވާ ތެދު މަގުގަ ތިބުމުގެ މަސައްކަތް ކުރަމުން މިގެންދަނީ. ﷲ އަންގަވަނީ އެ މަގުގަ ތިބުމަށް، އަދި އަހަރަމެން އަމިއްލަ ނަފްސުތަކުން ވެސް ﷲ ޙަޟްރަތުގަ އެދެނީ އެ ސީދާވެގެންވާ ތެދު މަގުގަ ތިބެން. އެއީ ﷲ އެބަޔަކަށް ނިޢުމަތް ލެއްވި މީހުންގެ މަގު، ﷲ އެބަޔަކަށް ކޯފާ ލެއްވި މީހުންގެ މަގެއް ނޫން، އަދި ﷲ އެބަޔަކަށް ގެއްލެނި ކުރެއްވި މީހުންގެ މަގެއް ވެސް ނޫން. މި މަގުގަ ތިބުމަށްޓަކާ ލާޒިމްވާ ކަންތައްތަކުގެ ތެރެއިން އެއްކަންތައް އެއީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ތަބާވުން، އެކަލޭގެފާނުގެ ސުންނަތަށް ތަބާވުން. ކީރިތި ޤުރުއާނުގަ ﷲ ވަޙީ ކުރައްވާފައިވޭ، قل يا أيها الناس إني رسول الله إليكم جميعا. ކަލޭގެފާނު ވިދާޅުވާށޭ، އޭ މީސްތަކުންނޭ، ހަމަކަށަވަރުން ތިމަން ކަލޭގެފާނަކީ ތިޔަބައިމީހުން އެންމެންނަށް ޓަކާ ﷲ ފޮނުއްވާފައިވާ ރަސޫލެކޭ. الذي له ملك السماوات والأرض. އެކަލާނގެއަކީ އުޑުތަކާ ބިންތަކުގެ ވެރިރަސްކަލާނގެ. لا إله إلا هو. އެކަލާނގެ ފިޔަވާ އެހެން އިލާހަކު ނުވޭ. يحيي ويميت. އެކަލާނގެއީ ދިރުއްވާ އަދި މަރުގަންނަވާ ރަސްކަލާނގެ. فآمنوا بالله ورسوله. ފަހެ ތިޔަބައިމީހުން ﷲއަށް އީމާންވާށޭ، އަދި އެކަލާނގެ ރަސޫލާޔަށް އީމާންވާށޭ. النبي الأمي، އެ ރަސޫލާޔަކީ އުއްމިއްޔަ ނަބީ ބޭކަލެކޭ. الذي يؤمن بالله، އެކަލޭގެފާނަކީ ﷲއަށް އީމާންވާ، وكلماته، އަދި ﷲގެ ބާވާލެއްވި ކަލިމަފުޅުތަކަށް އީމާންވާ ނަބިއްޔެކޭ. އެހެންކަމުން، واتبعوه لعلكم تهتدون. ތިޔަބައިމީހުން އެކަލޭގެފާނަށް ތަބާވާށޭ. އެއީ ތިޔަބައިމީހުންނަށް ތެދު މަގު ލިބިގަތުމަށްޓަކައި. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް ﷲގެ ސީދާވެގެންވާ ތެދު މަގު ލިބުމަށް އޮތް މުހިއްމު ސަބަބެއްކަމުގަ ވެގެން މިދަނީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ތަބާވުން. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަކީ ނަމޫނާއެއްކަން ﷲ ބަޔާން ކުރައްވާފަ. لقد كان لكم في رسول الله أسوة حسنة لمن كان يرجو الله واليوم الآخر. އާޚިރަތް ދުވަހަށް ﷲ އެދޭ މީހާޔަށް ހަމަކަށަވަރުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގަ އެއީ ތިޔަބައިމީހުންނަށްވާ ނަމޫނާއެކޭ. ހަމަ އެފަދައިން އޭގެ ކުރީގެ ނަބީންނާ ރަސޫލުންނަކީ ވެސް ނަމޫނާއިންގެ ގޮތުގަ ﷲ ބަޔާން ކުރައްވާފަ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަކީ އީމާންކަމުގަ، ﷲއަށް އީމާންވުމުގަ ނަމޫނާއެއް. އެކަލޭގެފާނަކީ ﷲއަށް އަޅުވެތިވުމުގަ ނަމޫނާއެއް. އެކަލޭގެފާނަކީ ﷲގެ އަމުރުފުޅުތަކާ ނަހީތަކަށް ކިޔަމަންގަތުމުގަ ނަމޫނާއެއް. އެކަލޭގެފާނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދިރިއުޅުމުގެ ޙަޔާތް އަޅުގަނޑުމެން ވޭތުކުރަންވީ ކޮން ގޮތަކަށްކަން، މުޖްތަމަޢުގަ މިވާ މީހުންނާ އެކުގަ ގުޅުންތައް ބާއްވަންވީ ކޮން ގޮތަކަށްކަން، އަދި އެންމެހާ ރީތި އަޚުލާގީ ސިފަތަކުގަ ނަމޫނާއެއް. އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވާފައިވޭ، إنما بعثت لأتمم مكارم الأخلاق. އެހެން އެކަލޭގެފާނު ފޮނުއްވުމުގެ ބޭނުމެއްގެ ގޮތުގަ އެ ބަޔާން ކުރައްވަނީ އަޚުލާގުގެ ރީތި ސިފަތައް، މަކާރިމުލް އަޚުލާޤު ފުރިހަމަ ކުރެއްވުމަށްޓަކައި. އެހެން ވެއްޖިއްޔާ، އެކަލޭގެފާނުގެ މުޅި ދިރިއުޅުން ވެސް ބިނާވެފަ ވާނީ ރިވެތި އަޚުލާގު އަޅުގަނޑުމެންނަށް ދަސްކޮށްދިނުމުގެ މައްޗަށް. އެ އަޚުލާގުގެ މަތީގަ ދެމިތިބުމުގެ މައްޗަށް. އެ އަޚުލާގު އެއީ އަޅުގަނޑުމެން އެއަށް ތަބާވާން ޖެހޭ އަޚުލާގަކީ. އެހެންވީމަ، ﷲ ދެކެ ލޯބިވާ ކަމުގަ ވާ ނަމަވެސް، ނުވަތަ ﷲ ދެކެ ލޯބިވާ ކަމުގެ ހެއްކެއްގެ ގޮތުގަ ވެސް ވެގެން މިދަނީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ތަބާވުން. قل إن كنتم تحبون الله فاتبعوني يحببكم الله. ކަލޭގެފާނު ވިދާޅުވާށޭ، ތިޔަބައިމީހުން ﷲ ދެކެ ލޯބިވާ ކަމުގަ ވާނަމަ، ތިމަން ކަލޭގެފާނަށް ތަބާވާށޭ. އޭރުން ﷲ ތިޔަބައިމީހުން ދެކެ ލޯބިވެވޮޑިގަންނަވާނެ. އެހެން ﷲގެ ހިދާޔަތް ލިބުން، ﷲގެ ލޯބި ލިބުން، ﷲގެ އަމުރަށް ކިޔަމަން ގަތުން ހިމެނިގެން އެބަދޭ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ކިޔަމަން ގަތުމުގެ ތެރޭގަ. ދީނީ، ދީން އުނގަންނާދީ، ﷲގެ ރިސާލަތު ބަޔާންކޮށްދެއްވުމާ އެކު، އެކަލޭގެފާނު އަޅުގަނޑުމެންނަށް ނަމޫނާ ދައްކަވާ ދެއްވާފަވޭ، ދިރިއުޅުމުގެ ވަރަށް ގިނަ ކަންތައްތަކެއްގަ. އެގޮތުން، ދައުލަތެއްގެ ނުވަތަ އިސްލާމީ އުއްމަތުގެ އެންމެ މަތީ ވެރިއެއްގެ ގޮތުގަ އެކަލޭގެފާނު ވަނީ އެންމެ ރީތި ނަމޫނާ ދައްކާދީފަ. ބައްޕައެއްގެ ހައިސިއްޔަތުން އެކަލޭގެފާނު ވަނީ ނަމޫނާ ދައްކާދެއްވާ. ފިރިއެއްގެ ހައިސިއްޔަތުން އެކަލޭގެފާނު ވަނީ ނަމޫނާ ދައްކާދެއްވާ. އެކުވެރިއެއްގެ ހައިސިއްޔަތުން އެކަލޭގެފާނު ވަނީ ނަމޫނާ ދައްކާދެއްވާ. މި ނަމޫނާތަކުގަ ހިފުން އެއީ އަޅުގަނޑުމެންގެ މައްޗަށް ލާޒިމުވެގެންވާ ކަމެއް. އެ ނަމޫނާތަކުގަ ހިފީމާ އަޅުގަނޑުމެންނަށް ދަސްވާ އެއްކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި ދިރިއުޅުމަށް އަންގާފާ މިވާ ކަންތައްތަކުގަ އަޅުގަނޑުމެން އިންސާނުންގެ ހައިސިއްޔަތުން ތަބާ ނުވެވޭނެ ކަމެއް އޭގަ ނެތްކަން. ސަބަބަކީ، މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަކީ ވެސް ހަމަ އިންސާނެއް. އެހެމަ އިންސާނަކު ﷲގެ އެ އަމުރުފުޅުތަކަށް ކިޔަމަންވާ ތަން ފެނިގެން ދިޔުމުން އެއިން ދަލީލުކޮށްދެނީ، އެ ނަމޫނާޔަށް ކިޔަމަން ގަތުމުގަ، ތަބާވުމުގަ އެއީ އަހަރަމެން ވެސް ހިތްވަރެއް ކޮށްލާފި ކަމުގަ ވާނަމަ ކުރެވޭނެ ކަމެއްކަން. ދެވަނަ ކަމަކީ، މި ނަމޫނާޔަށް ތަބާވުމުން އަހަރަމެންނަށް ސަލާމަތްވެވެން މި އަންނަނީ. ކުރިން ދެންނެވި ސީދާވެގެންވާ ތެދު މަގުގަ މި ތިބެވެނީ އެކަލޭގެފާނުގެ ސުންނަތަށް ތަބާވުމުގެ ސަބަބުން. އެހެން ނޫންނަމަ، އަހަރަމެން ވެސް ވެގެންދާނީ ﷲ އެބަޔަކު މަގުފުރެއްދި މީހުންގެ ތެރޭގަ. އަހަރަމެންނަށް ހިދާޔަތު ލިބިގެންނެއް ނުދާނެ. ޤުރުއާނުގަ ކަނޑައެޅިގެން އެ އަންގަވަނީ، ތިމަން ކަލޭގެފާނަށް ތަބާވާށޭ، އެއީ ތިޔަބައިމީހުންނަށް ހިދާޔަތު ލިބިގަތުމަށްޓަކައި. އެހެމާ ﷲގެ ހިދާޔަތު ލިބުން ވެސް މިވަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ތަބާވުން. މިހިސާބުން އަޅުގަނޑުމެން އަމިއްލަ ނަފްސަށް ކޮށްލަން ޖެހޭ ވަރަށް މުހިއްމު ސުވާލެއް އެބައޮވޭ. ކޮބައިތޯ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ތަބާ ވުމަކީ؟ ބައެއް ފަހަރަށް އަޅުގަނޑުމެންނަށް މީގަ އޮޅުން އަރާ ކަމެއް އޮވޭ. އެއީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ސުންނަތަކީ ކޮބައިތޯ އެންމެ ފުރަތަމަ ބަލާއިރު، އެއީ އުޞޫލު ފިޤުހުގެ ތެރެއިން ކަމުގަ ވިޔަސް، ސުންނަތުގެ ޢިލްމުގެ ތެރެއިން ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެނީ، އެކަލޭގެފާނު ވިދާޅުވި ބަސްފުޅުތަކާ، އެކަލޭގެފާނު ކުރެއްވެވި ކަންތައްތަކާ، އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގަ އެކަމެއް ހިނގާ ދިޔުމުން އެކަމަކަށް އެކަލޭގެފާނު އިޤްރާރުވެ ވަޑައިގެންފައިވާ ކަންތައްތައް ކަމުގަ. އެހެންވީމަ، މީގެ ތެރެއަކު އެ ނާދެ އެކަލޭގެފާނު ދޫކޮށްލެއްވި ކަންތައްތައް، އެކަލޭގެފާނު ނުކުރައްވާ ދޫކޮށްލެއްވި ކަންތައްތައް މީގެ ތެރެއަކު އެ ނާދެ. އެހެން އެކަލޭގެފާނު ނުކޮށް ދޫކޮށްލައްވާ ވަރަށް ގިނަ ކަންތައްތައް ހުންނާނެ. އެ ކަންތައްތަކަކީ އަޅުގަނޑުމެންނަށް އޭގެ ޒާތުގަ އެއަށް ތަބާވާން ޖެހޭނެ ކަންތައްތަކެއް ނޫން. އެ ނުވާނެ އެކަލޭގެފާނުގެ ސުންނަތުގެ ތެރެއިން. އެކަމަކު އެކަލޭގެފާނު މަނާ ކުރައްވާފައިވާ ކޮންމެ ކަމެއް އެ ވާނީ އެއަށް ތަބާވުން އެކަލޭގެފާނުގެ ސުންނަތަށް ތަބާވުމުގެ ތެރޭގަ. ހަމަ އެގޮތަށް ކުރަން އަމުރު ކުރައްވާފައިވާ ކޮންމެ ކަމެއް ވެގެންދާނީ އަޅުގަނޑުމެން އެއަށް ތަބާވުން ލާޒިމްވާ ކަމެއްގެ ގޮތުގަ. ދެން އެކަލޭގެފާނު އަމުރު ކުރެއްވި ކަންތައްތަކަކީ ކޮބައިތޯ ބަލާ އިރުގަ، ބައެއް ފަހަރަށް އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ، ޤުރްއާނާ ސުންނަތް ޝަރަޙަކޮށްދިނުމުގެ މަސައްކަތް މި ކުރައްވަނީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޒަމާނުގަ ނަމަ، އެކަލޭގެފާނު ޤުރްއާން ބަޔާންކޮށްދެއްވާނެ. އަދި އެކަލޭގެފާނުގެ ސުންނަތް، އެކަލޭގެފާނުގެ ބަސްފުޅުން ނުވަތަ ޢަމަލުފުޅުން އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާނެ. އެހެން އެ ބަޔާންކޮށްދެއްވުން އެ ހިސާބުން އެގޮތަށް ތަމްރީނުވެގެން، އެގޮތަށް ޕްރެކްޓިސް ވެގެން ދާނެ. އަދި އޭތި އެއްޖީލުން އަނެއްޖީލަށް ނަގުލު ކުރެވެމުން އެގޮތަށް ދާނެ. އެގޮތަށް ދާ ކަންތައްތަކުގަ އަޅުގަނޑުމެން ހަމަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ ހަމައިން ވާރުތަވަމުން އެއާ ގޮތަށް އެ ކަންތައްތައް ކުރަން ޖެހޭނެ. އެ ކަމެއްގެ ތެރޭގަ ޒަމާނާ ތަނުގެ ގޮތުން އެކަލޭގެފާނު ކުރެއްވެވި ކަންތައްތަކެއް ފިޔަވާ. އެގޮތުން، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ބައެއް ޢަމަލުފުޅުތަކަކީ އާދަކާދައިގެ ތެރެއިން އެކަލޭގެފާނު ކުރައްވާ ކަންތައްތައް. ޝަރުޢީ ގޮތުން، ޝަރުޢީ ޙުކުމެއްގެ ގޮތުން ނުވަތަ ޝަރުޢު ކުރެވިގެން އެކަލޭގެފާނު ކުރައްވާ ކަންތައްތަކެއް ނޫން. އެގޮތަށް ކުރައްވާ ކަންތައްތަކުގަ އަޅުގަނޑުމެންނަކަށް ލާޒިމެއް ނުވާނެ. އެ އާދަކާދައެއްގެ ގޮތުން ކުރައްވާ ކަންތައްތައް އަޅުގަނޑުމެން އެޔަށް ތަބާވާކަށް. އޭގެ އެއް މިސާލު، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އިސްތަށިފުޅު ބަހައްޓަވާ މިންވަރު. ރިވާޔަތްތަކުން އެނގޭ ގޮތުގަ އިސްތަށިފުޅު ދިގުކުރައްވާ ކަންފަތުގެ ތިރިއާ ހަމަޔަށް އިސްތަށިފުޅު ހުންނަ ކަމުގަ ވޭ. އެއީ އާދަކާދައެއްގެ ގޮތުން ޢަރަބިންގެ ތެރޭގަ އޮތް އާދަޔަކަށް ވާތީ އެކަލޭގެފާނު ކުރެއްވެވި ކަމެއް. އެކަމަކު އެއީ އަޅުގަނޑުމެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ސުންނަތަށް ތަބާވުމުގެ ގޮތުން ކުރަން ޖެހޭނެ ކަމެއް ނޫން. ނަމަވެސް، މީހެއްގެ ހިތުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް އޮންނަ ލޯބި އިތުރުވެއްޖެ ކަމުގަ ވާ ނަމަ، އެކަލޭގެފާނުގެ ހުރިހާ ކަމެއްވެސް އެކަލޭގެފާނުގެ ޢަމަލުފުޅާ އެއްގޮތަށް ތަބާވުމުގެ ގޮތުން ކުރުމަކީ އެއީ ހަމަ އެންމެ އެދެވިގެންވާ ގޮތް. އެކަމަކު، މިފަދަ މީހަކު އެކަލޭގެފާނަށް ތަބާވުމަށްޓަކާ އެންމެ ފުރަތަމަ ލާޒިމް ވާނީ އެކަލޭގެފާނުގެ ޚުލުޤުފުޅު އެއާ އެއްގޮތަށް ޢަމަލު ކުރަން ދަސްކުރުން. އެކަލޭގެފާނުގެ ޚުލުޤުފުޅު އެއީ ދިރިއުޅުމުގެ ޙަޔާތަށް އެއިން އަޅުގަނޑުމެންނަށް މަންފާ ކުރާނެ ކަމަކީ. ބޭރުފުށުގެ މަންޒަރު، ނުވަތަ މީހަކު ހުންނަ ސިފަ، އެއީ އޭގެ ޒާތުގަ މުހިއްމު ކަމެއް ކަމުގަ ވިޔަސް، އެޔަކުން މީހުންނާ އެކުގަ އިންނަ މުއާމަލާތުތަކާ އޮންނަ ގުޅުން ކުޑަވެގެންދާނެ. އެހެންވީމަ، އެންމެ މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑުމެން ބަލަންޖެހޭނީ އެކަލޭގެފާނުގެ ސިފަފުޅުތައް، ތެދުވެރިކަން. ކިހާ ތެދުވެރި ބޭފުޅެއްތޯ؟ އެކަލޭގެފާނު ނަބީކަމާގެން ވަޑައިގެންނެވުމުގެ ކުރިން ވެސް އެކަލޭގެފާނު ވެގެން ދިޔައީ، އެކަލޭގެފާނުގެ ޢަދުއްވުންގެ ގާތުގަ ވެސް ތެދުވެރި އަމާނާތްތެރިއެއްގެ ގޮތުގަ. އެހެން އަޅުގަނޑުމެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ތަބާވާން ބޭނުންވާ ނަމަ، އެންމެ ފުރަތަމަ ކަމަކީ އެކަލޭގެފާނުގެ ޚުލްޤުފުޅު ކޮޕީ ކުރުން. އެކަލޭގެފާނު ގެންގުޅުއްވި އާދަކާދަޔަކީ އޭގެ ފަހުގަ އަޅުގަނޑުމެން ތަބާވާން ޖެހޭ ކަންތައްތައް. އެކަލޭގެފާނުގެ ތެދުވެރިކަން، އެކަލޭގެފާނުގެ އަމާނާތްތެރިކަން، އެކަލޭގެފާނުގެ އޯގާތެރިކަން، އެކަލޭގެފާނު މީސްތަކުންނަށް ވެދެއްވި އެހީތެރިކަން، ފިރިކަލެއްގެ ހައިސިއްޔަތުން އަނބިންނާ ދޭތެރޭގަ އެކަލޭގެފާނު މުއާމަލާތް ކުރެއްވެވި ގޮތްތައް، ކުޑަކުދިންނާ ދޭތެރޭގަ އެކަލޭގެފާނު ބެހެއްޓެވި އޯގާތެރިކަން، ބޮޑެތި މީހުންނަށް އެކަލޭގެފާނު ކުރެއްވެވި އިޙްތިރާމް، މިކަހަލަ ރީތި އަޚުލާގީ ސިފަތައް މީ އެޔަށް އަޅުގަނޑުމެން އެންމެ ބޮޑު ސަމާލުކަމެއް ދޭން ޖެހޭނެ ކަމަކީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ސުންނަތަށް ތަބާވުން. ސަބަބަކީ، އަޅުގަނޑުމެންގެ މުޅި ދިރިއުޅުމަށް ބަލާއިރު، އިސްލާމް ދީނުގަ އަޅުގަނޑުމެންނަށް މި ދަސްކޮށްދެނީ، ރަސޫލާޔާ އަދި އެހެން ނަބިއްޔުންގެ ނަމޫނާ އެޔަށް ތަބާވުމުގަ މި ދަސްކޮށްދެނީ، އެބޭކަލުން ވަޑައިގެންނެވީ ދިރިއުޅޭނެ މާތް ގޮތް، ﷲ އަށް ކިޔަމަންވުމުގެ މާތް މަގު، އެ މަގުގަ ދެމި ތިބުން. އެހެން ވެއްޖިއްޔާމު، އަޅުގަނޑުމެން ވެސް ރަސޫލާޔަށް ތަބާވުމުގަ އެންމެ އިސްކަމެއް ދޭން ޖެހޭނީ މިދެންނެވި ކަންތައްތަކަށް ސަމާލުވުން. ކަލޭގެފާނުގެ ރީތި އަޚުލާގަށް، ކަލޭގެފާނުގެ ޚުލްޤުފުޅަށް ތަބާވުން. އެކަލޭގެފާނުގެ ތެދުވެރިކަން އަޅުގަނޑުމެންނަށް ބަޔާން ކުރައްވާފަ ވަނީ، ތެދުވެރިކަން އެއީ ހެޔޮކަންތައްތަކަށް މަގުދައްކާދޭ ކަމެއްގެ ގޮތުގަ. އަދި ހެޔޮކަންތައްތަކަކީ ސުވަރުގެއަށް މަގުދައްކާދޭ ކަމެއްގެ ގޮތުގަ. މީހަކު ތެދު ބުނުން މަތީގަ ދެމި ހުންނަހާ ހިނދަކު، އޭނާ ﷲ ގެ ޙަޟްރަތުގަ ޞިއްދީޤެއްގެ ގޮތުގަ ލިޔުއްވެންދެން އޭނާގެ އެ ތެދުވެރިކަން މަތީ ހުންނާނެ. އެކަމަކު އެއާ ޚިލާފަށް ދޮގު ހަދާ ކަމުގަ ވާނަމަ، ދޮގަކީ މީހާ ނުބައި ކަންކަމަށް މަގުފަހިކޮށްދޭނެ އެއްޗެކޭ. އަދި ނުބައި ކަންތައްތަކަކީ، ފާޙިޝް ޢަމަލުތަކަކީ މީހާ ސުވަރުގެއަށް ވެއްދުމަށް މަގުފަހިކޮށްދޭނެ ކަމެކޭ. އެގޮތުން މީހަކު ދޮގު ހެދުން މަތީ ދެމިހުންނަ ކަމުގަ ވާ ނަމަ، ﷲ ގެ ޙަޟްރަތުގަ އޭނަޔަކީ ދޮގުވެރިއެއްގެ ގޮތުގަ ލިޔެވިގެން ދާނެ. އެހެންވީމަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް އަޅުގަނޑުމެން ތަބާވާ ކަމުގަ ވާ ނަމަ، ދޮގު ހެދުމުން ދުރުހެލިވާނެ. ތެދުވެރިއެއް ކަމުގަ ވެގެންދާނެ. ހަމަ އެއާއެކުގަ އަމާނާތްތެރިކަން. އެކަލޭގެފާނުގެ އަމާނާތްތެރިކަން ފެންނަނީ އެންމެ ފުރަތަމަ އެކަލޭގެފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަވާލު ކުރެއްވި އެންމެ ބޮޑު އަމާނާތް. އެއީ މި ރިސާލަތު މީސްތަކުންނަށް ފޯރުކޮށްދިނުން. އެ އަމާނާތް އެކަލޭގެފާނު ފުރިހަމަ ކުރެއްވީ ވަރަށް ފުރިހަމަ ކަމާ އެކުގަ. އުއްމަތަށް ނަޞޭޙަތް ދެއްވި. އެ އަމާނާތް އެކަލޭގެފާނު އަދާ ކުރެއްވި. 23 އަހަރުގެ މުއްދަތުގެ ތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި ކީރިތި ޤުރްއާން ﷲ ބާވާލެއްވި ގޮތަށް އެއްވެސް ބަދަލެއް ނުގެނެސް އެކަލޭގެފާނު އެ ފޯރުކޮށްދިން. އެ ޤުރުއާނުގަ އެކަލޭގެފާނަށް ޢިތާބުގެ ބަސް ހުރި އިރުވެސް، މާނަޔަކީ އެކަލޭގެފާނަށް ކުރެއްވެވުނު ބައެއް ކަންތައްތަކަށް އެ ގޯސް ކަމެއްކަން ބަޔާން ކުރައްވާފަ ހުރި އާޔަތްތަކާ ސޫރަތްތައްވެސް ހަމަ އެ ހުރި ގޮތަށް އެކަލޭގެފާނު ބަޔާން ކޮށްދެއްވި. އެއީ އެކަލޭގެފާނުގެ އަމާނާތްތެރިކަން. އަދި މިކަން ކުރެއްވުމުގަ އެކަލޭގެފާނުގެ އުމުރުފުޅު ހޭދަ ކުރެއްވި. 23 އަހަރު ދުވަހުގެ ތެރޭގަ ކުރެއްވެވީ ވަރަށް ބުރަ މަސައްކަތެއް. މީސްތަކުންނަށް އުނގަންނައިދެއްވުމަށްޓަކާ އެކަލޭގެފާނު ކުރެއްވެވި ބުރަ މަސައްކަތްތައް. އަދި އެ މަސައްކަތްތަކާ އެކުގަ މި ދީން ފެތުރުމަށްޓަކާ އެޅިގެން ދިޔަ ހުރިހާ ހުރަސްތައް ނައްޓާލެއްވުމަށްޓަކާ އެކަލޭގެފާނު ކުރެއްވެވި މަސައްކަތްތައް، އެކަލޭގެފާނު ކުރެއްވެވި ޖިހާދުތައް، މީ އަޅުގަނޑުމެން ކޮޕީ ކުރަން ޖެހޭނެ ކަންތައްތައް. އެ ޖިހާދުތަކުގަ އިސްލާމް ދީނަށް އެއްވެސް ކަހަލަ އުނިކަމެއް ލިބޭ ކަމެއް ކުރިމަތިވާ ކަމަށް ވާނަމަ، މުސްލިމުންނަށް އިސްލާމީ ޝަރީޢަތުގަ ރައްކާތެރި ކުރަން ކަނޑައެޅިފައިވާ މަޤްޞަދުތައް، މައިގަނޑު ފަސް މަޤްޞަދު، އެއިން މަޤްޞަދަކަށް ގެއްލުމެއް ލިބިގެންދާ ޙާލު، އެކަލޭގެފާނުގެ ކިބައިން ފެނިގެން ދިޔައީ ހިތްވަރުގަދަކަމާ، ޢަޒުމާ، އަދި އެ ގެއްލުންތަކުން ނުވަތަ އެމީހުންނާ ކުރިމަތިލެއްވުމުގަ ހަނގުރާމަ ކުރެއްވިތަން. އެކަލޭގެފާނުގެ އަޞްޙާބުން ވެސް ތަމްރީނު ކުރައްވާފަ ވަނީ އެފަދަ ގޮތަކަށް. އެހެންވީމަ، އެ ޢަޒުމް، އެ ރޫޙު އަޅުގަނޑުމެންގެ ކިބާގަ ހުންނަން ޖެހޭނެ. ދީނަށްޓަކާ ކުރަން ޖެހޭ ކޮންމެ ކަމެއް ކުރުމުގެ ޝައުޤު އަޅުގަނޑުމެންގެ ކިބާގަ ހުންނަން ޖެހޭ. އެ ކެތްތެރިކަން ދަސްކުރަން ޖެހޭ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ރިވެތި ޚުލްޤުގެ ތެރެއިން އެންމެ ރިވެތި އެއް ސިފައެއްގެ ގޮތުގަ އެކަލޭގެފާނުގެ ކިބައިން ފެނިގެން ދިޔައީ ކެތްތެރިކަން. ތެދުވެރިކަމާ، އަމާނާތްތެރިކަމާ އެކުގަ ކެތްތެރިކަން އެކަލޭގެފާނުގެ ކިބައިން ފެނިގެން ދިޔައީ، މި ދީނަށް ގޮވާލެއްވުމުގަ އެކަލޭގެފާނު ކެތްތެރިވެ ވަޑައިގެންނެވި މިންވަރު. ދެން އެކަލޭގެފާނުގެ އަޅުކަން ކުރެއްވުން. އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން ބައެއް ބޭކަލުން އެކަލޭގެފާނުގެ އަޅުކަން ކުރެއްވުމާ ބެހޭ ގޮތުން ސުވާލު ކުރެއްވި ޢާއިޝަތުގެފާނަށް. ޢާއިޝަތުގެފާނު ވިދާޅުވެ ދެއްވި އެކަލޭގެފާނު ރޭ އަޅުކަން ކުރައްވާކަން. އެކަލޭގެފާނުގެ ފާންޕުޅު ދުޅަވެ ވާ ހިސާބަށް ދަންދެން އަޅުކަން ކުރެއްވުމުގަ ހުންނަވާ ވާހަކަ. ޢާއިޝަތުގެފާނު ދެންނެވި، ކަލޭގެފާނަކީ ކަލޭގެފާނުގެ އިސްވެ ދިޔަ ފާފަތަކާ، އަންނަން އޮތް ފާފަތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްސަވާފަވާ ބޭކަލެއް. އެހެން ވެއްޖިއްޔާމު، ކީއްވެގެން ހެއްޔޭ ތިހާ ވަރަށް އަޅުކަން ކުރެއްވުމުގަ ތިޔަ ވަގުތު ހޭދަ ކުރައްވަނީ؟ ދުވާލުގެ ބުރަ މަސައްކަތް، ދަޢުވާގެ ބުރަ މަސައްކަތްތަކާ އެކުގަވެސް، ރޭގަނޑުގެ ވަގުތުތައް އަޅުކަން ކުރެއްވުމުގަ އެކަލޭގެފާނު ހޭދަ ކުރެއްވި. އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރެއްވި، أفلا أكون عبدا شكورا. ﷲ އަށް ޝުކުރުވެރިވާ އަޅަކު ކަމުގަ ތިމަން ކަލޭގެފާނު ނުވާންވީ؟ ހަމައެއާއެކު ﷲ އަށް ޒިކުރު ކުރުން. އެކަލޭގެފާނަކީ ﷲ އަށް ޒިކުރު ކުރައްވާ ބޭކަލެއް. ﷲ އަށް އިސްތިޣްފާރު ކުރައްވާ ބޭކަލެއް. އިސްތިޣްފާރު ކުރުމަށް އެކަލޭގެފާނު އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެއްވާފަވޭ. އަދި އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވާފަވޭ، 100 ފަހަރު ތިމަން ކަލޭގެފާނު ﷲ އަށް އިސްތިޣްފާރު ކުރަމޭ ކޮންމެ ދުވަހަކު. އެހެންކަމަށް ވާނަމަ، އަޅުގަނޑުމެން ވެސް ﷲ އަށް އިސްތިޣްފާރު ކުރުން އޮންނަން ޖެހޭ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ އަޅާ ބަލާއިރު، އަޅުގަނޑުމެންނަކީ އަބަދު، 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 އަބަދު ފާފަތައް ކުރެވި ކުރެވި ތިބޭ މީހުން. އެހެންކަމަށް ވާނަމަ، އަޅުގަނޑުމެންނަށް މާ އައުލާވެގެންވޭ އެކަލޭގެފާނު ކޮޕީ ކުރަން މިކަމުގަ، އިސްތިޣްފާރު ކުރުމުގަ، ދުޢާ ކުރުމުގަ، އަދި ﷲ އަށް ޒިކުރު ކުރުމުގަ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ޒިކުރު ކުރާ މީހާޔާ، އެކަލާނގެޔަށް ޒިކުރު ނުކުރާ މީހާޔާ، ދެމީހުންގެ މިސާލަކީ، މަރުވެފައިވާ މީހަކާ ދިރިހުރި މީހެއްގެ މިސާލު. މާނަޔަކީ، ޒިކުރު ނުކުރަންޏާ އަހަރަމެންނަކަށް ނެތޭ ދިރުމެއް. އެކަމު ޒިކުރު ކުރާ ކަމަށް ވާނަމަ އަހަރަމެންގެ އެބަހުއްޓޭ ދިރުމެއް. ކީއްވެތޯ އެ ދިރުން ލިބެނީ؟ އެ ދިރުން ލިބެނީ، ﷲ ޒިކުރު ކުރާ ކަމުގަ ވާނަމަ އަހަރެން އަބަދުވެސް ﷲގެ މަތިން ހަނދާން ހުންނާނެ. ޒިކުރު ކުރުމަކީ އެއީ ﷲ ހަނދާން ކުރުން. ﷲ ހަނދާން ކުރަނީ އެކި ގޮތްގޮތަށް. ﷲ ހަނދާން ކުރަން ތަސްބީޙައިން، ﷲ ހަނދާން ކުރަން ޙަމްދު ކުރުމުން، ﷲ ހަނދާން ކުރަން ތަހުލީލުން، لا إله إلا الله ކިޔުމުން، ﷲ ހަނދާން ކުރަން ތަސްބީޙައިން، سبحان الله ކިޔުމުން، ﷲ ހަނދާން ކުރަން ހައުޤަލާއިން، لا حول ولا قوة إلا بالله. އެހެންވީމަ އަޅުގަނޑުމެން ކޮންމެ ދުވަހަކުވެސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ތަބާވާ ކަމުގަ ވާނަމަ، އިސްތިޣްފާރު ކުރުމާ، ދުޢާ ކުރުމާ، ޙަމްދު ކުރުމާ، ތަކްބީރު ކިޔުމާ، ތަހުލީލު ކިޔުން އެއީ ޢާއްމު ކަމެއް ކަމުގަ އަޅުގަނޑުމެން ހަދަންޖެހޭ. ﷲގެ ރަޙްމަތް އަޅުގަނޑުމެންނަށް ލިބެން އަންނަނީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ކިޔަމަން ގަނެ. ﷲ ވަޙީ ކުރައްވަނީ، من يطع الرسول فقد أطاع الله. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ކިޔަމަންގަން މީހާ ހަމަ ކަށަވަރުން ﷲ އަށް ކިޔަމަންގެންފި. ومن تولى فما أرسلناك عليهم حفيظا. އެކަމަކު އޭގެ ބަދަލުގަ އެގޮތަށް ރަސޫލާޔަށް ކިޔަމަން ނުގެންފި ކަމުގަ ވާނަމަ، ﷲ އެކަލޭގެފާނު ފޮނުއްވީ އެމީހުންގެ މައްޗަކަށް ރައްކާތެރިވާ ބޭކަލެއް ގޮތުގައެއް ނޫން. އެމީހެއްގެ އަމިއްލަ ކަމެއް އެއީ، އެމީހަކު ރަސޫލާޔަށް ކިޔަމަންގަތުން، އަދި އެ ކިޔަމަންގަތުމުގެ ސަބަބުން ﷲ އަށް ކިޔަމަން ވެގެން ދިޔުން. ހަމައެއާއެކުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ކިޔަމަންގަތުމަކީ ސުވަރުގެ ވަނުމުގެ ސަބަބުތަކުގެ ތެރެއިން ސަބަބެއް. ރަސޫލާ ޙަދީޘް ކުރައްވަނީ، كل أمتي يدخلون الجنة إلا من أبى. ތިމަންކަލޭފާނުގެ އުއްމަތުގެ މީހުން ސުވަރުގެއަށް ވަންނާނެޔޭ އިދިކޮޅު ހަދާ މީހާ ފިޔަވާ. އަޞްޙާބު ބޭކަލުން ދެންނެވި، އޭ ﷲގެ ރަސޫލާއޭ، ކާކުހޭ އިދިކޮޅު ހަދާ މީހާޔަކީ؟ އެކަލޭފާނު ޙަދީޘްފުޅު ކުރެއްވި، من أطاعني، ތިމަންކަލޭފާނަށް ތަބާވީ މީހާ ސުވަރުގެ ވަދެއްޖެ. ومن عصاني فقد أبى. އަދި ތިމަންކަލޭގެފާނަށް ކިޔަމަން ނުވެއްޖެ މީހާ، އެއީ އިދިކޮޅު ހަދާ މީހަކީ. އެހެންވީމަ ވަރަށް ސާފުކޮށް އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ އިދިކޮޅު ހަދާ މީހަކީ އެއީ ރަސޫލާޔަށް ކިޔަމަން ނުވާ މީހާކަން. އެހެންކަމުން އަޅުގަނޑުމެންގެ މި މާތް މަތިވެރި މައްސަރުގަ އަޅުގަނޑުމެން ކޮންމެ މީހަކު ވެސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ސުންނަތަށް ތަބާވުމަށް ޢަޒުމް ކަނޑައަޅާ، އެގޮތުގަ އެކަލޭގެފާނުގެ ޚުލުޤުފުޅު އެންމެ މުހިއްމު ކަމެއްގެ ގޮތުގަ، އެކަލޭގެފާނުގެ އަޅުކަން ކުރެއްވުން އެންމެ މުހިއްމު ކަމެއްގެ ގޮތުގަ. ދެން އެކަލޭގެފާނު ކަންތައްތައް ކުރެއްވި ގޮތާ މެދުގަ، އަޅުގަނޑުމެންގެ މެދުގަ، ޢިލްމުވެރިންގެ މެދުގަ އިޚްތިލާފު ހުންނަ ކަންތައްތަކުގަ، އެއިން ކޮންމެ ގޮތަކަށް ތަބާވިކަމުގަ ވިޔަސްވެސް، އަޅުގަނޑުމެންނަށް ހަމަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ތަބާވިކަމުގަ ވެގެން ދާނެ. އަޅުގަނޑުމެން އޭގެ ތެރެއިން އެއް ރައުޔެއް ނެގުމަށް ފަހުގަ، އެ ރައުޔާ އެއްގޮތަށް ތަބާ ނުވާ މީހާ، އެއީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ތަބާ ނުވާ މީހާ ކަމުގަ ބުނެގެން ނުވާނެ. އެކަމުގަ އޮންނަން ޖެހޭނީ، އަޅުގަނޑުމެން ބަލަން ޖެހޭނީ، ރަސޫލާ ޢަމަލު ކުރެއްވި ގޮތް، ރަސޫލާ އެންގެވި ގޮތް، ރަސޫލާ ބަޔާން ކުރެއްވި ގޮތް، ޤުރުއާނުގަ އޮތް ގޮތް ބަޔާން ކުރެއްވުމަށްޓަކާ، ޙުކުމްތައް ނެންގެވުމުގެ މަސައްކަތް ކުރައްވާ ފިޤުހު ޢިލްމުވެރިން، އެބޭކަލުންގެ އިޖްތިހާދަށް ފަހުގަ އެ ބަޔާން ކުރައްވާ ގޮތްތައް، އިޚްތިލާފުތައް އެބަ ހުރޭ، ފަރުޢީ ކުދިކުދި ކަންކަމުގަ. އެ އިޚްތިލާފު ހުންނަ ކަންތައްތަކުގަ އޭގެ ތެރެއިން ކޮންމެ ގޮތަކަށް ތަބާވިކަމުގަ ވިޔަސްވެސް، އަޅުގަނޑުމެން ﷲގެ ހެޔޮ ރަޙްމަތާއެކުގަ ވެގެން އެ ދަނީ ރަސޫލާޔަށް ތަބާވާ މީހެއްގެ ގޮތުގަ. އެހެމަ އެބާވަތުގެ ކަންތަމުގަ އަޅުގަނޑުމެން އެއްބަޔަކު އަނެއްބަޔަކަށް ޒުވާބު ކުރުން އޮވެގެން ނުވާނެ، އެއްބަޔަކު އަނެއްބަޔަކަށް ކުފުރު ކޮށްގެން ނުވާނެ، އެއްބަޔަކު އަނެއްބަޔަކަށް ތިބާއީ ރަސޫލާޔަށް ތަބާ ނުވާ މީހެކޭ ބުނެގެން ނުވާނެ. އެއިން ކޮންމެ ގޮތަކަށް ތަބާވި ކަމުގަ ވިޔަސް އެއީ ރަސޫލާޔަށް ތަބާވުން ކަމުގަ ވެގެންދާނެ. އެހެމަ މިގޮތުގަ އަޅުގަނޑުމެން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ތަބާވުންމަތީ ދެމިތިބުމުގެ ހެޔޮ ތައުފީޤު އަޅުގަނޑުމެން އެންމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވުމަށް އެދި ދުޢާ ކުރަމުން އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލަން. އަޑުއެއްސެވީތީ ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމް.